जय गणेश जय गणेश जय गणेश देवा। माता जकी पार्वती पिता महादेवा। एक दंत दयामंत चार भुजाधारी। माथे पर तिलक सोहे मूस की सवारी। पान चढ़े फूल चढ़े और चढ़े मेवा। लडवन का भोग लगे संत करे सेवा। जय गणेश जय गणेश जय गणेश देवा। माता जकी पार्वती पिता महादेवा। अंधन को आँख देते कोढ़नी को काया। बाझन को पुत्र देते निर्धन को माया। पान चढ़े फूल चढ़े और चढ़े मेवा। लडवन का भोग लग संत करे सेवा। बोलो गणेश जी महाराज की। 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 তো যারা যারা এই ভিডিওটা আমার দেখছে সবাইকে আশীর্বাদ দিও, মঙ্গল করো, সবার ভালো হোক এই কামনা করি, সবাই সফলতা অর্জন করুক। আর এখানে আমার মেয়েকে দেখো, আমার সোনামা কি করছে, কচু সোনামা। দেখো ও নাচ করছে আমার সোনামা, কিউট সোনামা। আর আজকে আমাদের ঘরে গণেশ পুজো হয়েছিল, গণেশ ঠাকুর পুজো হয়েছিল। কাদের কাদের ঘরে গণেশ ঠাকুর পুজো হয়েছে কমেন্টে অবশ্যই জানাবে। আর ভিডিওটা কেমন হয়েছে কমেন্ট করে অবশ্যই জানাবে। সবাই ভালো থাকবে, সুস্থ থাকবে, সবাই সবার পাশে থাকবে। আর আজকে আমি একটু ব্যস্ত আছি, একটু সবাই পাশে থেকো। টাটা সবাইকে।